안녕하세요. 요즘 날씨 너무 더우시죠? 이런 더운 날 사용하기 좋은 짜잔! 테스 핸디 선풍기입니다. 핸디 선풍기는 들기 편하게 걸어다니면서도 사용할 수 있게 스트랩이 달려있는 형태이고요. 이게 3세대 선풍기인데요. 이렇게 접으면 탁상용 선풍기로 사용할 수 있는 3세대 선풍기입니다. 얘는 저희 테스 선풍기가 바로 이 360도 회전 기술을 최초로 특허를 받았습니다. 선풍기를 사용하실 때는요, 가운데에 있는 전원 버튼을 누르시면 1단, 2단, 3단으로 사용하실 수 있는데요. 3단은 이렇게 머리가 다 날릴 정도로 시원한 바람이 부는 강풍입니다. 1단일 때 최대 10시간 동안 사용할 수 있으니까 하루 종일 사용해도 문제가 없어요. 그리고 사용하실 때는 이쪽에 보면 작은 케이블을 꽂을 수 있는 구멍이 있거든요. 우리가 사용하고 있는 핸드폰 케이블로도 얼마든지 충전이 가능하고요. 보조 배터리로도 충전이 가능하니까 들고 다니면서 그냥 편안하게 충전해서 사용하시면 더 오래 사용할 수 있답니다. 그런데요, 저희가 추가 구성품으로 드리고 있는 바로 이 케이블, 이 케이블은 저희의 건전지에 맞게 표준 구성이 되어 있는 케이블이에요. 그래서 이 케이블을 사용하셔야 과열되지 않고 안전하게 사용하실 수 있다는 점 꼭 기억해 주세요. 테스에서는 표준 어댑터도 함께 판매하고 있으니까 안전한 사용을 원하시는 분들은 이 어댑터까지 사용하시면 좋습니다. 요 충전식 배터리가 있는데요. 일부 타사에서 사용하는 일반 단전지와 다르게 안전회로를 정품 인증받은 안전한 제품이에요. 과충전과 과방전을 방지해주는 제품이니까 믿고 사용하셔도 좋습니다. 테스 선풍기는 유사품과는 달리 제품 뒷면에 인증번호와 AS 번호가 적혀 있어요. 사용하시다가 문제가 생기면 1년 안에 무상 AS를 해드릴 수 있습니다. 테스는 국내 규정에 맞춰서 이렇게나 많은 정식 인증서를 가지고 있습니다. 테스는 사전 검수를 철저하게 하고 있기 때문에 불량률도 적고요. 25년 동안 선풍기를 만들어온 회사여서 믿을 수 있게 안전하게 사용하실 수 있습니다. 유사품에 주의하세요.